로바TV. 안녕하세요. 로바TV입니다. 로봇 청소기를 사용하다 보면 한 가지 의문이 들 때가 있는데요. 로봇 청소기는 속도가 빠르다고 생각되는 5GHz가 아닌 2.4GHz의 와이파이만 연결이 가능하다는 점입니다. 로봇 청소기는 왜 속도가 빠른 5GHz가 연결되지 않는 걸까요? 이번 시간에는 로봇 청소기가 2.4GHz 와이파이만 연결되는 이유, 그리고 2.4GHz와 5GHz의 차이점, 혹은 장단점에 대해서 알아보는 시간을 가져보도록 하겠습니다. 시작하기 전에 구독과 좋아요 한 번씩 부탁드립니다. 로봇 청소기는 많은 발전을 하면서 스마트폰의 앱과 연결해 매핑, 구역 설정, 예약 청소 등 다양한 기능을 사용할 수 있게 되었는데요. 이런 다양한 기능을 사용하기 위해 로봇 청소기를 앱과 연결하게 될 때 사용 중인 와이파이를 연동하는 과정은 다들 해보셨을 거라 생각됩니다. 와이파이가 연결되었습니다. 그런데 와이파이를 연동하게 될 때 로봇 청소기는 5GHz의 와이파이가 아닌 2.4GHz의 와이파이를 연동하게 되는데요. 로봇 청소기는 왜 2.4GHz만 연결되는 걸까요? 그 이유는 2.4GHz와 5GHz의 특징을 살펴보면 알 수 있습니다. 먼저 왜 2.4GHz와 5GHz가 존재하는지부터 알려드리자면, 기기마다 다르지만 요즘 공유기의 대부분은 듀얼 밴드라는 기능을 가지고 있습니다. 듀얼 밴드 기능이란 SSID 이름은 비슷한데 뒤쪽에 2.4GHz나 5GHz 또는 2G나 5G 등의 문구가 있는 걸 확인할 수 있는데요. 한 대의 공유기에서 2.4GHz 주파수와 5GHz 주파수의 와이파이를 동시에 발산하는 기능을 말합니다. 이 기능 때문에 공유기는 한 대라도 두 개의 SSID가 잡히게 되는 것이죠. 또 스마트폰의 3G, 4G, 5G를 뜻하는 G와 와이파이의 G는 뜻이 다른데요. 스마트폰의 G는 제너레이션, 즉 세대를 뜻하고, 와이파이는 기가헤르츠로 주파수의 단위를 말합니다. 그렇다면 2.4GHz와 5GHz 와이파이, 둘 중에 뭐가 더 좋은 와이파이일까요? 2.4GHz는 범위와 호환성에서 이점이 있고 5GHz는 속도 면에서 이점이 있는데요. 2.4GHz와 5GHz는 스펙상으로는 같은 속도를 가지고 있지만 서로 주파수 파장의 형태가 달라서 사용하는 사람의 체감 속도는 달라집니다. 파장이 짧은 5GHz는 2.4GHz에 비해서 수신 감도가 뛰어나고 속도가 빠르지만 벽이나 장애물 등의 영향을 많이 받는데요. 벽이나 장애물이 많을 수밖에 없는 일반 가정집에서는 공유기가 설치된 방이 아니라면 아무래도 영향을 많이 받기 때문에 신호 감도가 불안정해질 수밖에 없습니다. 이에 반해 낮은 대역의 주파수를 사용하는 2.4GHz는 파장이 길기 때문에 벽이나 장애물을 굴절해서 피하는 능력이나 반사 능력이 5GHz에 비해 뛰어납니다. 덕분에 안정적인 수신율을 가지고 있어 공유기에서 멀리 떨어지더라도 안정적인 통신이 가능합니다. 실제로 공유기가 설치된 방에서 다른 방으로 이동해보면 5GHz는 신호의 세기가 급격히 떨어지는데 2.4GHz의 세기는 떨어지지 않는다거나 2.4GHz 와이파이가 5GHz의 속도보다 빠른 경우가 있는데, 이런 현상 역시 2.4GHz 와이파이는 장애물의 영향을 덜 받고 5GHz 와이파이는 장애물의 영향을 많이 받기 때문에 벌어지는 현상입니다. 그렇다고 해서 5GHz 와이파이보다 2.4GHz 와이파이가 더 좋은 와이파이일까요? 그것 역시 아닙니다. 2.4와 5GHz의 속도 차이는 인터넷 서비스 공급에 따라 차이가 있겠지만 장애물이 없다는 가정하에서 생각을 해보면 5GHz가 2.4GHz에 비해 약 2배 정도 빠르다는 결과가 나온다고 합니다. 각각의 속도 측정을 같은 공간에서 같은 직진상으로 일정 거리라는 조건하에 측정을 하면 2.4GHz의 경우 다운로드 90Mbps, 업로드 52Mbps의 속도가 나오고 5GHz의 경우 다운로드 181Mbps, 업로드 104Mbps의 속도가 측정이 된다고 하는데요. 둘 다 방해물이 없다는 조건하에 서로 약 2배 정도의 속도 차이가 나는 결과가 나타나는 셈입니다. 하지만 벽과 같은 방해물이 있을 경우엔 다운로드 68Mbps, 업로드 12Mbps로 오히려 5GHz 와이파이가 2.4GHz 와이파이보다 더 느린 결과값이 나왔다고 합니다. 이렇게 따져봤을 때 공유기가 있는 같은 공간에서 사용할 땐 5GHz를 사용하고, 공유기가 설치된 방에서 멀어지거나 옮겨 다녀야 할 상황에서는 2.4GHz를 사용하는 것이 더 효율적이라는 결론이 나옵니다. 결국 둘 중에 어떤 주파수가 더 좋은지에 대한 답은 상황과 용도에 따라 다르다라는 결과로 정리할 수 있겠네요. 그러면 우리가 처음부터 알고 싶었던 의문점이죠. 도대체 왜 로봇 청소기 연결은 5GHz가 아닌 2.4GHz만 가능한 걸까요?
로봇 청소기의 경우는 일반적으로 벽이나 장애물이 많은 가정집에서 사용이 많이 된다는 특징이 있고, 공유기가 설치된 방뿐만이 아니라 집안 곳곳을 돌아다니며 청소를 할 수 있도록 커버 영역이 넓은 2.4기가가 채택된 게 아닐까 생각됩니다. 2.4가 아닌 5기가를 사용하게 되면 집안을 돌아다닐 때 벽이나 장애물 등의 영향을 받게 되고, 로봇 청소기와 와이파이 간의 연결이 불안정해져서 문제가 발생될 테니 말이죠. 이렇게 먼 거리도 안정적으로 보낼 수 있다는 2.4기가의 장점 덕분에 로봇 청소기 말고도 와이파이 기능이 있는 가전제품이나 다른 기기에서도 대부분 2.4기가가 사용이 됩니다. 오늘은 로봇 청소기가 와이파이 2.4GHz를 사용하는 이유에 대해서 알아봤는데요. 궁금증이 풀리셨으리라 생각됩니다. 로봇 청소기와 관련된 정보나 궁금한 점이 있을 경우 댓글 달아주시면 친절한 답변 드리겠습니다. 다만 어떤 브랜드의 로봇 청소기가 좋은지 선택 관련 문의는 국내 최대 로봇 청소기 커뮤니티 네이버 효녀로청 카페 회원분들과 소통하시는 걸 적극 추천해드리고요. 어떤 영상을 찍으면 좋겠다라든지 로봇 청소기 전반적인 의문점이 있다면 저희 로바TV 영상에 댓글로 문의주시면 댓글이나 영상을 통해 답변 드리도록 하겠습니다. 늘 시청해주셔서 감사드립니다.